বাদর দিন বিয়ানেউ তারা গাধা লইয়া মিশর তনে বিদায় অইলা। হুনো, জলদি করিয়া এরার পিছে গিয়া এরার লাগাল পাইয়া পারলে কইবায়, নেকির বদলা কেনে খেতি করলায়? অউ বাটিত তো আমার মনিবে পানি খাইন, তদবির করইন। তুমরা ই কামখান খুব অন্যায় করছো। হ্যাঁ? হি খাদিমে তারার খরো অইয়া গিয়া লাগাল পাইয়া তারারে অউলাখান কইলো। হুজুর, ইলা মাত কেনে মাতিরা? আপনার গুলাম অকলে কুনু লাখান অইলা কাম করতা নায়। দেখউক্কা, আমরার বস্তাত যে টেকা পাইছলাম, ইতা আমরা ফিরত আনছি। তে আমরা কুনু আপনার মনিবর বাড়ি তনে সোনা রুপা চুরি করমুনি? আমরার যার গেছেউ বাটি পাইবা, তারে মারিলাইবা, আমরাও হুজুরের গুলাম অইমু। না, যার গেছে বাটি মিলবো, খালি হেউ গুলাম অইবো, বাকি হকল খালাস। অউ তারা জলদি করি হকলর বস্তা মাটিত লামাইয়া খুললো, আর ইউসুফর খাদিমে বড় ভাই তনে শুরু করিয়া হুরু ভাই তরি হকল ভাইয়াইন্তর বস্তা তুকাইলেও হেষে বিনিয়ামিনর বস্তাত হি বাটি মিললো। তেউ তারা জার্সির ফিন্নর কাপড় ফাড়িল্লো, বাদে হিরবার গাধার পিঠিত গাইট বান্ধিয়া শহরো আইলো। তুমরা ইতা কিতা করলায়? আমি যেন হকলতা গনতাম পারি, ইতা তুমরা জানো না নি? מה המעשה הזה אשר עשיתם? הלא ידעתם כי נחש ינחש איש אשר כמוני. হুজুরর গেছে আমরা কিতা জুয়াব দিমু? কিলা আমরারে বেকসুর কইতাম? আল্লায়উ তান গুলাম অকলর দুষ দেখাইয়া দিছইন। তে যার গেছে বাটি মিলছে, হে আর আমরা হকলেউ হুজুরর গুলাম অইলাম। না, না, আমি ই কাম কুনু লাখানউ করতাম নায়। যার গেছে অউ বাটি মিলছে, খালি অউ বেটাউ আমার গুলাম অইবো। বাকি সব সহি সালামতে তুমরার বাপর গেছে যাওগি। חלילה לי מעשות זאת. האיש אשר יימצא הגביע בידו, הוא יהיה לי עבד, ואתם עלו לשלום אל אביכם. হুজুর, দয়া করি সুযোগ দিলে আমি থুড়া কইতাম চাইরাম। আপনার গুলাম অকলর উপরে গুসা অইন না যেন। হুজুরে আগে ই গুলাম অকলরে জিগাইছলা, তুমরার বাপ বা কুনু ভাই আছইন নি? הילד זקונים קטן. আমরা জুয়াব দিছলাম, আমরার মুরব্বি বাবা জিন্দা আছইন, আর তান শেষ বয়সর এগু ফুয়া আছে। তার ভাই মরিগেছে করি হে এক মার এক ফুত, গতিকে বাবায় তারে খুব মায়া করইন। এরলাগি অখন যুদি আপনার গুলাম আমরার বাবার গেছে আমি যাই, আর তান ই ফুয়ারে লগে না নেই, তে এর জানর লগে তান জান এখানো বান্ধা, গতিকে তারে না দেখলে তাইন নিশ্চয় মরি যাইবা। হুজুর, মিনতি করিয়ার, তার বদলা আমি আপনার গুলামি করমু। আর তারে হেরার লগে যাইবার দিলাউক্কা। ইউসুফে তান কর্মচারী অকলর সামনে নিজরে আর ঠিক রাখতা পারলা না। তাইন চিল্লাইয়া কইলা, "আমার গেছ তনে হকল হরি যাও। আহ!" তাইন চিল্লাইয়া কান্দন শুরু করলা। তেউ মিশরী অকলে ইতা হুনলা। আমি ইউসুফ। কাছাত আও। আমি তুমরার ভাই ইউসুফ, বেপারীর গেছে তুমরা যারে বেচিলাইছলায়। অইলে তুমরা আমারে বেচিলাইছলায় করি অখন বেজার অইও না বা নিজর উপরে নারাজ অইও না। মানষর জানর হেফাজতর লাগি আল্লায় তুমরার আগে আমারে অনো পাঠাইছইন। আকাল চলের অউ 2 বছর ধরি, তে আরো 5 বছর কুনু ফসল ফলতো নায়। দুনিয়াত তুমরার আওলাদ অকলরে বাঁচাইয়া রাখার লাগি আল্লায় তান কুদরতে তুমরার আগে আমারে পাঠাইছইন। তুমরা আমারে ইনো পাঠাইছো না, আল্লায়উ পাঠাইছইন। আর ফেরাউনর বাফর হমানি করিয়া তান পরিবারর চালকদার বানাইছইন, আর হারা মিশর শাসনর এখতিয়ার দিছইন। অখন তুমরা জলদি করি বাবার গেছে গিয়া কও, তান ফুয়া ইউসুফে কইছে, আল্লায় আমারে হারা মিশর দেশর চালকদার বানাইছইন। তে তুমি আর দেরি না করিয়া তুমি আমার গেছে আইও, তুমার ফুয়া-ফুড়িন, নাতি-নশা, আর তুমার যততা আছে, ইতা হকলতা লইয়া আমার গেছে আইয়া গোশন এলাকাত রইবায়। হনো আমি তুমারে দেখা-হুনা করমু। হেশে ইউসুফে তান ভাই বিনিয়ামিনর গলাত আঞ্জা করি ধরিয়া কান্দন ধরলা। বিনিয়ামিনেও কান্দিলা। বাদে ইউসুফে তান হকল ভাইয়াইনরে হুঙ্গা দিয়া তারার গলাত ধরিও কান্দিলা। তেউ ভাইয়াইন্তে তান লগে মাত-কথা মাতলা। ইউসুফর ভাইয়াইন আওয়ার খবর ফেরাউনর বাড়িত পৌঁছিলে ফেরাউন আর তান কর্মচারী অকলে খুশি অইলা। তুমার ভাইয়াইনরেও কও যেন, তুমরা গাধার পিঠিত কুরাকি বান্ধিয়া কেনান দেশো গিয়া বাবারে আর তুমরার পরিবারর হক্কলরে লইয়া আমার গেছে আইও। আমি তুমরারে মিশরর বালা বালা চিজ অকল দিমু, আর তুমরা দেশর হকলতনে বালা জাগাও পাইবায়। আর তুমরারে আমি হুকুম দিয়ার, তুমরা যার-যির বউ, ফুয়া-ফুড়িন্তর লাগি মিশর দেশ থাকি গাড়ি লইয়া গিয়া তারারে আর বাবারে লইয়া আইও। আর হনো তুমরার মাল-সামানর লাগি মায়া দেখাইও না। হারা মিশর দেশর বালা বালা চিজ অকল তো তুমরারউ। বাদে তারা মিশর তনে কেনান দেশো তারার বাফ ইয়াকুবর গেছে গিয়া পৌঁছলা। বাবা, ইউসুফ তো জিন্দা আছে, হেউ আস্তা মিশর দেশর হর্তা-কর্তা। অইলে ইতা হুনিয়া ইয়াকুবর হুশ উড়ি গেলো, তান বিশ্বাসউ অইলো না। বাদে ইউসুফে তারারে যেতা কইয়া দিছলা, ইতা হুনিয়া আর তানে নেওয়ার লাগি ইউসুফর ফাটাইল গাড়িন দেখিয়া তারার বাফ ইয়াকুবর হুশ ঠিক অইলো। ইউসুফ অখনো জিত্তা আছে। মরার আগে তারে দেখাউ লাগবো। ইসরাইলে তান হকলতা লইয়া বারই গেলা, আর বেরশেবাত আইয়া তান বাফ ইসহাকর আল্লার নামে কুরবানি করলা। বাদে রাইতর বালা আল্লায় ইসরাইলরে দিদার দিয়া কইলা, ও ইয়াকুব! অউ নু আমি। আমি আল্লাহ, তুমার বাফর মাবুদ। তুমি মিশরো যাইতে ডরাইও না। হনো আমি তুমারে এক বিরাট জাতি পয়দা করমু। আমি তুমার লগে লগে মিশরো যাইমু। আর আমিউ তুমারে হিরবার ফিরাইয়া আনমু। আর তুমার ফুয়া ইউসুফে তুমার চউখ মুজাইয়া দিবো। বাদে ইয়াকুবে বেরশেবা থাকি রওয়ানা অইলা। ফেরাউনে তারারে নেওয়ার লাগি যেতা গাড়িন দিছলা, ইসরাইলর ফুয়াইন্তে অতাত করি তারার বাফরে আর তারার বউ ফুয়া-ফুড়িনরে লইয়া গেলা। হেষে ইয়াকুব, তান ফুয়াইন আর তান পুরা গুষ্টি, পশুর ফাল অকল আর কেনান দেশো কামাই করা হক্কল ধন-দৌলত লইয়া মিশরো পৌছলা। ইয়াকুবর নাড়ি থাকি জন্মিয়া যারা মিশরো আইলা, তান ফুয়াইন্তর বউ বাদ দিয়া, এরা হকলে মিলিয়া 66 জন আছলা। মিশর দেশো ইউসুফর দুইজন ফুয়া জন্মিছলা। এরা সহ ইয়াকুবর পরিবারর যারা মিশরো আইলা, তারা মোট 70 জন। אתה תיקח את החמור הלבן הזה, כי תיסע למצרים, תגיד ליוסף שאנחנו באים. אז תעלה על הסוס הזה הקטן, ויאללה, דוגרי, ישר לפרעה. এর আগে ইয়াকুবে এহুদারে ইউসুফর গেছে ফাটাইলা, গোশনো যাওয়ার পথ চিনার লাগি। তেউ তারা হকল অনো গিয়া পৌছলা। আর ইউসুফেও রথ হাজাইয়া তান বাফ ইসরাইলর লগে গোশনো দেখা করাত গেলা। ইউসুফে তান বাফরে দেখিয়াউ আইঞ্জা করি গলাত ধরিয়া বউত সময় কান্দিলা। তুমি যে জিন্দা আছো রে পুত, ইটা নিজর চউখেউ দেখলাম। অখন শান্তিয়ে মরতাম পারমু। আমি গিয়া ফেরাউনরে জানাইমু, আমার ভাইয়াইন আর আমার বাফর বাড়ির হকল কেনান দেশ তনে আইচ্ছইন। তারার কাম অইলো ছাগল মেড়া ফালা। তারা ইতা ফালইন, তারার পশুর ফাল আর মাল-সামানা লইয়া আইচ্ছইন। তেউ ফেরাউনে যেবলা জিকাইবা, আপনারা কিতা কাম করইন? তুমরা কইও, আপনার ই গুলাম অকলে আর আমরার বাফ-দাদা অকলেও হুরুমান তনেউ পশু ফালিয়া বাঁচইন। আমার বাবা আর ভাইয়াইন্তে তারা মেরা, গরু, ছাগল আর তারার হকলতা লইয়া কেনান দেশ ছাড়িয়া আইছইন। তারা আইয়া গোশনো পৌঁছি গেছইন। ভাইয়াইন্তর মাঝে পাঁচজনরে নিয়া তাইন ফেরাউনর সামনে আজির করলা। তুমরা কিতা কাম করো? מה מעשיכם? আপনার ই গুলাম অকলে বাফদাদার আমল থাকিয়াউ পশু ফালি। আমরা তো মুসাফির। Bawukok pusayusar hunachu. Canaan দেশো তো নিদান চলের, এরলাগি আইছি। আমরারে গোশান জিলাত আশ্রয় দেউক্কা। Muta Guchan. আস্তা মিশর দেশউ তো তুমার সামনে পড়ি রইছে। দেশর হকল থাকি বালা জাগাত তারারে রইতে দেও। তারা গোশনউ থাকউক। এরার মাঝে কুনু যোগ্য মানুষ পাইলে তারে আমার রাখালিত লাগাও। Yatayu. বাদে ইউসুফে তান বাফ ইয়াকুবরে ফেরাউনর সামনে আনাইলা। আর ইয়াকুবে ফেরাউনরে সালাম জানাইলা। আপনার বয়স কত অইছে? כמה ימי שני חייך? দুনিয়াইত আমার মুসাফিরির আয়ু 130 বরস অইছে। Ranpuat chanchayupu sawat machubu. ইতা তো বেশি নায়, তে আমার বাফদাদার মুসাফিরির আয়ুর হমান অখনো অইছে না। হেষে ইয়াকুবে ফেরাউনরে দোয়া করলা। দোয়া শেষ অইয়া হারলে তাইন বিদায় লইলা। তেউ ইউসুফে তান বাফ ভাইয়াইনরে মিশর দেশর হকল থাকি বালা জাগাত রইতা দিলা। তান বাফ ভাইয়াইন আর তারার ফরিবাররে যার-যির দরকারি খানি-খুরাকি হকলতা যুগাই দিলা। বাদে আকাল আরো বেথাইয়া অইলো, আর দেশর কুনু জাগাত খানির কুন্তা আছিল না। তেউ মিশর আর কেনান দেশ এক্কেবারে কাইল অইগেলো। মিশর আর কেনান দেশর হকল মাইনষে টেকা-পয়সা, সোনা-রুপা দিয়া ইউসুফর গেছ তনে ধান খরিদ করলা। বাদে যেবলা তারার হক্কলতা ফুরাই গেলো, অউ সময় মিশরী অকলে আইয়া ইউসুফরে কইলা, আমরারে খানির কুন্তা দেউক্কা, টেকা-পয়সা ফুরাই গেছে করি আপনার চউকর হমখে মরি যিতাম নি? তে তুমরার পশু অকল আনিয়া দেও, টেকা-পয়সা ফুরাই গেলেও অতার বদলা আমি তুমরারে খানি-খুরাকি দিমু। তেউ তারা যার-যির পশু অকল ইউসুফর গেছে আনলা, তাইন এর বদলা তারারে ধান দিলা, তারার হক্কল পশুর বদলা হি বছরর খুরাকি চালাইলা। আর হি বরস গেলো, এর বাদর বরস মাইনষে আইয়া ইউসুফরে কইলা, হুজুর, আমরা কুন্তাউ লুকাইয়ার না, টেকা-পয়সা শেষ অইগেছে, অখন আর কুন্তাউ রইছে না, খালি অউ শরীল আর জাগা-জমিন বাদে। আপনার চউকর সামনে আমরা কিলা মরি যাইতাম? আপনে আমরারে আর আমরার জমি-জমারে লইলাউক্কা। আমরা ফেরাউনর গুলামি করমু। তাও আমরারে খানি দেউক্কা আর বীজ দেউক্কা, তেউ আমরাও মরা তনে বাঁচমু আর জমিনখানাইনও বরবাদ অইতো নায়। অউ ইউসুফে দেশর হকল জমিন ফেরাউনর নামে লইলিলা। ই আকালে হকলেউ জাগা-জমিন বেচিলাইলো, খালি বাভন অকলর মিরাশ তাইন লইলা না, এরারে ফেরাউনে বেতন দিতা। হুনো, ফেরাউনর নামে আমি তুমরারে আর তুমরার হকল জাগা-জমিনও লইলিলাম। অখন তুমরা অউ বীজ অকল নেও, আর জমিনো বাইন করো, তেউ জমিনো যেতা ফসল ফলিবো, এর পাঁচ বাটর এক বাট ফেরাউনরে দিও, আর বাকি চাইর বাট জমিনর বীজ তুমরা, তুমরার পরিবার আর হুরুতাইন্তর খানির লাগি নিওগি। হুজুর, আপনে আমরার জান বাঁচাইলা, আমরা ফেরাউনর গুলামি করমু, আপনার লাগি দোয়া করমু। বাদে ইউসুফে মিশর দেশর জাগা-জমিনর অউ আইন জারি করলা, হকল ফসলর পাঁচ বাটর এক বাট ফেরাউনে পাইবা, খালি বাভন অকলর মিরাশ বাদে।